행복한 농부 오늘의 클래식 동요 행복한 농부 뿡뿡이 노래쇼의 주인공 짜잔형과 뿡뿡이를 소개합니다 안녕 안녕 뿡 뿡 뿡 뿡 뿡 뿡 뿡 뿡 뿡 예 오늘도 신나게 노래해요 우리 친구들 모두 일어나요 신나게 노래합시다 신나게 불러요 불러 노래 불러요 짜잔 짜잔 불러요 불러 신나게 불러요 뿡 뿡 뿡 뿡 뿡 아는 노래 모르는 노래 걱정은 노노 발음 어때 느리면 어때 고민 못하고 롤 자 다함께 나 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 아 아 아 아 오케이 준비 끝 소요 주세요 오늘의 노래 모두 다 함께 신나게 노래해요 요 요 요 요 오늘도 모두 모였죠 친구들? 어디 확인해볼까? 오늘도 우리 집 맨 앞자리에서 뿡뿡이 노래쇼를 보고 있는 우리 친구들 신나게 소리 질러! 역시 우리 친구들 와줘서 고마워 고마우면 오늘의 노래 고인 부탁해 뿡뿡 네네 나와라 나와 고인방비 뿡뿡이 뿡 고마워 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 이거 그거 아냐? 어? 그거? 그거? 맞아 당근 당근 당근이라면 우리 뿡뿡이가 싫어하 아 진짜 짜장냐 짜장냐 얼른 펑펑이요 펑펑이 아 알았어 오늘의 노래 나와라 나와 고마워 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 나나나나 짜잔 이것 보세요 나나나 내가 키운 채소들이에요 나나나 내가 키운 과일도 있어요 농무님들 어서오세요 채소랑 과일이랑 진짜 싱싱해 보이네요 그럼요 그럼요 누가 키운 건데요 이것 좀 보시라니까요 랄랄랄라 이거 보세요 파릇파릇 채소들이 가득하지요 랄랄랄라 이거 보세요 알록달록 과일들이 가득하지요 모두 모두 꿀맛이에요 누가 누가 키웠을까요 바로바로 나랍니다 나나나 저는요 우리 채소들이 잘 자라라고 밭에 물도 잘 주고요 아주 정성껏 키웠어요 누가 나 나 나 우와 어허 저는요 우리 과일들이 잘 자라라고 밭에 물도 잘 자라라고 밭에 물도 주고요 정성껏 돌봐주고요 랄랄라 랄랄라 노래도 불러줬어요 누가요 나 나 나 우와 저는요 아 깜짝이야 우리 채소들을 위해서 노래도 불러주고요 이케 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 춤도 쳐줬어요 누가 나 나 나 나도 춤춰줬는데 나는 이렇게 춤춰줬는데 나는 이렇게 이렇게 난 이렇게 이렇게 어허 그만요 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 그만 그만요 그러니까 두 분이서 이 과일이랑 채소랑 그만큼 정성껏 키웠다는 말이죠 네 네 네 네 네 네 네 네 네 감사합니다.